హలో ఎవ్రీవన్, వెల్కమ్ టు నివీస్ జర్నీ. ఈరోజు ఈ వీడియోలో ఒక మంచి బ్యూటిఫుల్ ప్లేస్ అనేది మీకు చూపిస్తున్నాను. ఇది రీసెంట్గా మేము విజిట్ చేసిన ఒక రిసార్ట్. ఇది వచ్చేసి మనకి రస్టిక్ ఓక్ రిసార్ట్. ఇది మనకి కీసరా దగ్గరలోని చీరియాల్ అనే ఏరియాలో ఉందండి. చాలా బాగుంటుంది. లేక్వ్యూ రిసార్ట్. ఇది పైన టెర్రస్ నుంచి వ్యూ చూడండి. అసలు ఎంత నేచర్ అనేది సూపర్గా ఉంటుంది. మార్నింగ్ ఇది సన్ రైజ్ టైం. అసలు ఎంత బాగుంది వ్యూ చూడండి ఒక్కసారి. ఇది మన తీసుకున్న రూమ్ మీద టెర్రస్ నుంచి వ్యూ అంతా కనిపిస్తుంది. ఎంత అందంగా ఉంటుందంటే చాలా పీస్ఫుల్గా ఉంటుంది. మన ఈ హెక్టిక్ షెడ్యూల్లోంచి కొంచెం వీకెండ్స్ అలా బాగా స్పెండ్ చేయడానికి ఫ్యామిలీతో కానీ ఏదైనా చిన్న చిన్న పార్టీస్, గెట్ టుగెదర్స్, ఇంకా ఇక్కడ వెడ్డింగ్స్, ఎంగేజ్మెంట్స్ అన్నీ చేసుకోవచ్చండి. ఏదైనా ఒక నైట్ టైం స్పెండ్ చేయడానికైనా వన్ డే ట్రిప్ లాగా అలా ప్లాన్ చేసుకుని వెళ్తే చాలా బాగుంటుంది. ఫుడ్ కూడా ప్రొవైడ్ చేస్తారు. అలాగే మనం తీసుకెళ్ళిన ఫుడ్ కూడా అలో చేస్తారు. మనం అక్కడ గ్రిల్ చేసుకోవడానికి కానీ కుక్ చేసుకోవడానికి అన్నీ వాళ్ళు ప్రొవైడ్ చేస్తారు. మనకి ఇక్కడ క్యాంటీన్ ఉంటుంది. అక్కడ వాళ్ళు అన్నీ మనకి అంటే కుక్ చేసుకునే ఐటమ్స్, గ్రిల్డ్వి అన్నీ ప్రొవైడ్ చేస్తారు. ఇక్కడ ఒక పెద్ద రూమ్స్ అంటే ఒక 4 to 5 మెంబర్స్ పట్టాయి. ఫ్యామిలీకి ఒక 2 ఉంటాయి. పెద్ద బాత్రూమ్. ఈ బాత్రూమ్ అనేది స్పెషల్ ఇక్కడ. అసలు చూస్తేనే నచ్చుతుంది, కానీ కొంచెం భయపడతారేమో వాడుకోవడానికేమో, కానీ చూడడానికి అయితే చాలా బాగుంటుంది. ఇంకా రూమ్స్ వచ్చేసి 8,000 కాస్ట్ చేస్తారండి ఈ పెద్ద రూమ్. ఇంకా కొన్ని కంటైనర్ రూమ్స్ లాగా చిన్న చిన్నవి ఉన్నాయి. ఒక 4 to 5 వాటికి కామన్ బాత్రూమ్స్ కూడా ఇచ్చేసి ఉంటారు బయట. అవి వచ్చేసి 2,000 రూపీస్. ఇంకా నెక్స్ట్ ఒక చిన్న టెంట్స్ కూడా వేసుకొని ఉండొచ్చు కదా, అలాంటివి కూడా అక్కడ ఉన్నాయండి. టెంట్స్ ఇవన్నీ అన్నీ ఉంటాయి. ఇంకా చిన్న చిన్న ఫంక్షన్ చేసుకోవడానికి లేక్ మధ్యలో లాగా చిన్న బ్రిడ్జ్ ఇచ్చేసి అలా చాలా బాగుంటుంది. మొత్తం వీడియోలో ఉంది, ఒకసారి మీరు చూడండి లాస్ట్ వరకు. ఇదైతే మనం ఒక 1 day ట్రిప్ లాగా చాలా బాగా ఎంజాయ్ చేయొచ్చు. చిన్న చిన్న పార్టీస్ చేసుకోవడానికి చాలా బాగుంటుంది. ఇంకా మీ ఫ్యామిలీతో మీరు వీకెండ్ స్పెండ్ చేయాలనుకున్న ఇలాంటి ఈ రిసార్ట్లో అయితే చాలా బాగుంటుంది. ఇది రీసెంట్గానే మేము విజిట్ చేసాము. మంచి ఎక్స్పీరియన్స్ అని చెప్పచ్చు. ఒక ప్రశాంతంగా ఉండడానికైతే మీకు బాగా అనిపిస్తుందండి. మనం అంటే ఎక్కడైనా వెళ్ళి ప్రశాంతంగా నేచర్లో టైం స్పెండ్ చేయాలనుకున్న వాళ్ళకి చాలా బాగుంటుంది. ఇక్కడ చూడండి, అంతా పెద్ద అడవిలాగా ఉంటుంది. ఇందులోనే మీరు చూస్తున్నారుగా, ఇప్పుడు అదైతే మనం క్యాంటీన్కి వెళ్ళే వే అన్నమాట. అంటే ఇంకా అక్కడే మనం కుక్ చేసుకోవచ్చు, లేదంటే తినడం అన్నీ చేయొచ్చు. వాళ్ళు అయితే ఫుడ్ 2 times ప్రొవైడ్ చేస్తారు, మార్నింగ్ అండ్ నైట్. ఐ థింక్ ఆఫ్టర్నూన్ ఉండదు అనుకుంటున్నాను. మేము నైట్ వెళ్ళాము కాబట్టి మాకు ఐడియా లేదు. సో ఇక్కడైతే ఇంత వ్యూ ఎలా ఉంది, మొత్తం ఒక అడవిలాగే ఉంటుంది. ఇంకా ఇక్కడ చూసారు కదా లేక్, ఇదైతే చాలా బాగుంది. ఇక్కడ ఏదైనా బర్త్డే పార్టీస్, లేదంటే బేబీ షవర్, లేదా ఎంగేజ్మెంట్లు, ఇట్లా గెట్ టుగెదర్ చిన్న చిన్న పార్టీస్ చేసుకోవడానికి ఎంత బాగా అరేంజ్ చేశారో చూడండి. అసలు వ్యూ అయితే సూపర్ ఉంటుంది. చుట్టూరు వాటర్ మధ్యలో ఆ సెటప్ అనేది ఇచ్చారు. చిన్న బ్రిడ్జ్, 2 వైపులా లైట్స్ కూడా అరేంజ్ చేశారు. నైట్ టైం అయితే ఎక్సలెంట్గా ఉంటుంది. ఈ వాటర్ మధ్యలో ఈ సెటప్ మొత్తం సూపర్గా ఉంది కదా. ఇక్కడ చిన్న పార్టీస్ జరుగుతాయి. ఇంక ఇక్కడ వచ్చేసి ఒక స్విమ్మింగ్ పూల్, ఒక చిన్న పాండ్ లాంటిది కూడా ప్రొవైడ్ చేశారు. చిన్న స్విమ్మింగ్ పూల్ పక్కనే ఇట్లా మొత్తం ఇంత బాగా బ్యూటిఫుల్గా ప్రిపేర్ చేసి, ఇది ఒక పెద్ద లాన్ అండి. అంటే ఇక్కడ వెడ్డింగ్స్ అలా చేసుకోవడానికి కూడా పెద్ద లాన్ లాంటిది ఇచ్చేసారు. అంటే ఓపెన్ ఏరియాలో ఏదైనా ఫంక్షన్స్ అలా చేసుకోవడానికి కూడా, అంటే ఎక్కువ మెంబర్స్కి సరిపోతుంది. అలా కూడా అరేంజ్మెంట్స్ అనేవి ఉన్నాయి ఇక్కడ చూడండి. మొత్తం రాళ్ళు, చెట్లు ఇవే ఉంటాయండి. అసలు పైన టెర్రస్ మీద నుంచి చూస్తే అయితే సన్ రైజ్ అయితే ఎక్సలెంట్గా కనిపిస్తుంది. ఇంకా ఇక్కడ ఒక కామన్ అంటే ఫ్యామిలీ సూట్స్ అని కూడా ఉంటాయి. అంటే పెద్ద ఫ్యామిలీ వెళ్ళినప్పుడు అలా కూడా ఉండడానికి కూడా ఉన్నాయి. ఒక 2 ఉంటాయి.
పెద్ద రూమ్లు కూడా 2నే ఉంటాయి. చిన్న కంటైనర్ రూమ్స్ లాంటివి అయితే ఒక 2 ఉంటాయి. 2 మెంబర్స్ అలా సరిపోతారు. ఇది పెద్ద హాల్ లాంటిది. 2 ట్విన్ సూట్స్ ఉంటాయి ఇక్కడ. అంటే పెద్ద ఫ్యామిలీస్ వచ్చినప్పుడు వాళ్ళ కోసం ఇవి సరిపోతాయి. అంటే ఎక్కువ మెంబర్స్ ఉన్నప్పుడు ఇవైతే ఇలా ఉంటుంది. నెక్స్ట్ మనం ఇక్కడ నుంచి బయటకు వచ్చేస్తే మనకి ఇంట్లో ఇలా ఉంటుంది. ఇప్పుడు ఈ చిన్న కంటైనర్ రూమ్ అనేది చూద్దాం ఎలా ఉంటుంది అంటే, జస్ట్ ఒక 2-3 మెంబర్స్ పట్టే అంత బెడ్, అంటే చిన్న స్పేస్ అంతే అండి. దీంట్లో బాత్రూమ్ కూడా ఇంకా కామన్గా బయట ఇచ్చేసి ఉంటారు ఈ కంటైనర్ రూమ్స్కి. ఈ రూమ్ అయితే ఇలా ఉంటుంది. అంటే జస్ట్ ఒక 2-3 మెంబర్స్ అడ్జస్ట్ అవ్వచ్చు. ఇవి ఇలా ఉంటాయి చిన్న రూమ్స్, కంటైనర్ రూమ్స్ అంతే, ఇంకేముండవు. బయటకు వచ్చేస్తే అంత బ్యూటిఫుల్గా ఉంటుంది. ఇక్కడంతా గ్రీనరీ చాలా బాగుంటుంది. ఇంకా మనం అంటే 4-5 మెంబర్స్ 6 మెంబర్స్ అలా పట్టే రూమ్స్ కూడా 2 ఉంటాయని చెప్పాము. దానికి టెర్రస్ ఉంటుంది, అంటే స్టెప్స్ ఉంటాయి పైకి. ఇంకా పెద్ద, అంటే రూమ్ కంటే పెద్ద బాత్రూమ్ ఉంటుంది. అవైతే మేము వీడియో తీయలేదు. యాక్చువల్గా మీకు స్టార్టింగ్లో ఒక రూమ్ కనిపిస్తుంది, చిన్న వైట్ కలర్లో, అది ఆ రూమ్లో మేము తీసుకున్నాము. నెక్స్ట్ ఇదంతా ఇక్కడ ఒక ప్లే ఏరియా కూడా ఉంటుంది పిల్లలు ఆడుకోవడానికి. సో మొత్తం ఫ్యామిలీతో వచ్చి బాగా టైం స్పెండ్ చేయొచ్చు ఇక్కడ. చాలా బాగుంటుంది. చూసారు కదా, మొత్తం వ్యూ ఇలా ఉంటుంది. నైట్ టైమ్స్ అయితే పార్టీ జరిగినప్పుడు చాలా బాగుంటుంది, ఆ లైట్స్ అవన్నీ వేసి. ఇది ప్లే ఏరియా అండి. చిన్న కొంచెం, అంటే ఒక 2-3 ఏదో ఇచ్చారు, స్లైడ్ ఒకటి, స్వింగ్, ఇంకా చిన్న రాకర్ లాంటిది ప్రొవైడ్ చేస్తున్నారు అంతేను. పిల్లలు వచ్చినప్పుడు. చూసారు కదండి, ఈ వీడియో మీకు ఇన్ఫర్మేటివ్గా అనిపిస్తే, యూస్ఫుల్ అనిపిస్తే, నచ్చినట్లయితే ఒక లైక్ చేయండి, అలాగే షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.